ถวนี้จะเป็นบ้านเดี่ยว ที่อยู่อันข้างสวนสาธารณะกับข้างสวนให้เช่า โอ้ ด้านนี้ โอ้ สั้นๆ แคบ ด้านนี้ เขาเจ้าปลูกหยังน่ะ มึงซอยข้อยแหน่ อันนั้นข้อยฮู้จักอยู่นะ อันปอมเดอแต ปอมเดอแตก็คือมันฝรั่ง อันนี้น่าสิเป็นฟักทอง อันก็สิเป็นหอม แล้วก็ปอมเดอแต ปอมเดอแต เอาส่วนใหญ่สิปลูกแต่ปอมเดอแต โอ้ย มันจะคือบ่ซื้อกิน หาปลูกพริกปลูกกัน ปลูกพริกปลูกมะเขือนะ แนวมันแพงนะ โอ้ย อ่ะ มาด้านนี้เด้อพี่น้อง โอ้ย ดอกไม้หอมๆ สีขาวๆ ไปนี่ก็แม่นสวนเด้ ไปบ่เนาะ ไปกันนะ ทางเขาสิเฮ็ดให้เฮา ทางย่างเขาสิดีดีเด้ เรียบดีแบบ เป็นหยังจั่งเรียบ เพราะว่าคนมาแล่นแหมพี่น้อง คนแล่นในสวนนี่หลาย ถ้าแม่นคูขาเป็นก้อนขี้หินคูรูคีรีเนน โอ้ย ข้อยว่าล้มคักๆ เอา ข้อยเห็นแมว เมียว เมียว แมวป่า เมียว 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 เป็น มีแมว เมียว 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 นี่ไปใส่เนาะ บ่เป็นหยัง อดกินขนม มีขนมนะหนู แมวคือจั่งลายคือเสือนี่ โอ้ ข้อยเบิ่งฟังผีกันเด้อ อันนี้เป็นถังที่เขาเจ้าอันใส่อันหญ้าที่ถอนได้ ป๊าด ฟังผีหญ้าแห้งแท้พี่น้อง โอ้ ต้องขุดรากออกอย่างคักเหมือนกันนี่ ปาด อันนี้ข้อยสงสัยอยู่ว่าต้นอีหยังนี่ คือต้นใหญ่คักใหญ่แน่แท้ เขากินอีหยัง เขาปลูกไว้เพื่อกินใบหรือกินหัว ใบยักษ์ๆ ที่เป็นน้ำๆ เขาก็ปลูก เป็นผักบ่สัว เห็นไหม เห็นไหม เขาปลูกอ้อมสวนเลยเด้ นั่นน่ะ แบบต้นอันนี้ ใบแข็งๆ ใหญ่ๆ ดมมันกันนะ บ่มีกลิ่น อันนี้คือต้นแครอทเนาะ บ่แม่น โอ้ อันนี้น่ารัก อันนี้เขาเฮ็ดร่องน้ำไว้พร้อม ว้าว อันนี้เก่ง เข้าใจเฮ็ดระบบ อันเนี้ย เออ อันนี้ถือว่าเฮ็ดเก่ง หญ้ากะเตียนเรียบดี เออ ไม่ คือเฮ็ดดีแท้ล่ะ มีผ้ายางสีดำพร้อม เอ้ย ป๊าด กว้างคักกว้างแน่แท้ล่ะ นานนี่ โอ้ ฟังพี่เขาเจ้ากองหญ้าไว้คือของข้อยเลย แต่ว่าข้อยสิขุดหลุม ถ้าแม่นขุดหลุมแล้ว ข้อยก็สิเอาหญ้าลงไปนั่น แล้วก็สิถมด้วยขี้ดิน โอ้ มึงเนี่ย ต้นเชอร์รี่เพิ่นต้นเตี้ยงามงาม โอ้ย สวนนี่ก็ไคอยู่เด้นี่ เฮ็ดงามอยู่ ปลูกหน่วยอันนี้เอาไว้จะกินพร้อม แล้วมันคืออันแคะ คือแก่นแท้ คือบ่ใหญ่ ป๊าด สวนนี่แหม ปานมาใส่รถไถ เขาเจ้าว่าเขาเจ้าใส่รถไถมา สวน เฮ็ดดีแท้ สวนนี่ก็ว่าแม่นอัน ปานมาใส่รถไถคือกัน เอ้า อันหัวคือต่ำแท้ บ่ควรไปลักผักกันติล่ะ โอ้ หม่องที่เพิ่นเก็บหญ้าคือของข้อยเลยพี่น้อง มุมจั่งซี้ อันนี้ก็มีอัน ลาเมลิส คือตะไคร้ ตะไคร้หอม นั่นกะ อันนั้นกะสะระแหน่ สะระแหน่ใส่กระถาง เจ้านี่มันเฮ็ดงามดีแท้ ออกไปกันเด้อ โอ้ มีอพาร์ตเมนต์สองชั้นให้ฟังพี้นำ ป๊าด มื้อเจ้าคือมามีบุญได้อยู่อพาร์ตเมนต์ติดสวนสาธารณะแท้ล่ะ พุ้น บ้านก็มีด้านหลัง ของพ่อใหญ่นี่ลาวเช่าอันสวนนี่ 260 ยูโร สวนลาวก็กว้างเด้ กว้าง แต่ว่าหั้นแคบกว่าของข้อย มันยาวไปซื่อๆ แต่ว่าอันกะบานลาวงามงามพุ้นน่ะ มีพื้นให้กะบานพร้อม เฮ็ดใหญ่กว่าของข้อย เว้ย ข้อยเช่าแพงกว่า ให้คือเฮ็ดให้ข้อยได้น้อยแท้ เฮ็ดเอาเจาะอยู่ ดูๆ มาเฮ็ดงานไปเนาะ สวนทางหน้าข้อยเสีย สวนพ่อใหญ่ดูๆ ว่าทันได้มาดอก ฟังพี้เขาเจ้ามีโรงเรือนไว้พร้อม ข้อยบ่มี เห็นไหม เขาเจ้าเฮ็ดโรงเรือน เห็นไหม เฮ็ดไว้อย่างดี ว้าย คือมาคักแท้ล่ะ มาฮอดสวนแล้ว ลมดีดี เจ้าเบิ่งนะ สวนข้อย ปะ เข้าปะ ปิ้ว เข้ามาเลยค่ะ เอาอันผักมาปลูกพร้อม ผัก มื้อนี้สิเอาสลัดมาปลูก สลัดแล้วก็หมากพริก แล้วก็อันหยังก็สลัดน้ำติ เขาเอิ้นว่าหยังบุ จำบ่ได้ ปึ๊บ มาฮอดนี่กะ พักตรงนี้เลยค่ะ เข้ามาเลยค่ะ นี่ สิสกปรกจักหน่อย เพราะว่าขี้ดินด้านนอกช่วงบ่กี่มื้อนี้มันสิเปียกๆ แม่พี่น้อง เดี๋ยวข้อยจั่งเอาไม้กวาดมากวาดออก ซุมื้อนี้ ก็ ส่วนอากาศด้านนอกเนาะ หมู่เจ้าเบิ่งแหน่ ต่างกันกับมื้อวานเนาะ มื้อวานนี่เดี๋ยวแดดเดี๋ยวฝน เดี๋ยวแดดเดี๋ยวฝน มื้อนี้ครึ้มอย่างเดียว บ่แดด แต่ว่าหั้นแดดมีบ่ มีอยู่เด้ อ่อนๆ นะ เอ้า ซุมนี้มาลักไอ้ไม้ในสวน เบิ่งแหน่ เอาอีหลีจ้ะ มาหาลักไม้ที่สวน มื้อนี้ความตั้งใจของข้อย ข้อยก็อยากมาเฮ็ดฟั่งพี้อยู่เด้ แต่ข้อยอะ สิไปเฮ็ดฟั่งพุ้น พี่น้อง ข้อยสิไปเฮ็ดทางหน้าให้มันแล้ว ด้านนี้ มุมนี้ข้อยสิเฮ็ดสวน ข้อยสิเอาอันนี้ออกเนาะ แล้วก็สิเก็บไอ้เศษไม้ออก แล้วข้อยสิเฮ็ดเป็นสวนผัก แปลงผัก ให้มัน แปลงผักแบบนี้ล่ะพี่น้อง ข้อยสิเฮ็ดอีกด้านหนึ่งให้มันเหมือนกัน ให้มันแบบเป็นแนวเดียวกันเลย เพราะว่ามันสิได้มองออกมาแล้วสวนเฮาสิได้งาม หมู่เจ้ามาเบิ่งเด้อว่าข้อยผู้เดียวสิเฮ็ดได้บ่ ผัวข้อยบ่มามื้อนี้ ผัวข้อยไปเฮ็ดงาน มื้อนี้วันจันทร์ ข้อยก็บ่ได้เฮ็ดงาน มื้อนี้เป็นวันหยุดของข้อย กองก่อน สิ่งที่ข้อยสิปลูกมื้อนี้คือ โอ้ หลายอย่าง หลายอย่างเลย เป็นต้นสี่แถวอยู่เด้อ สิขยับไปจักหน่อยก่อนนะ ฮอดเวลากลับบ้านแล้ว เป็นจั่งใด๋ฝีมือข้อย เป็นสวนละ ส่วนด้านนี้ ไปก่อนนะจ๊ะน้องสวน ข้อยเอานี่ไว้เฮ็ดเป็นคันแทงทางย่าง เหยียบหญ้าให้ตายพี่น้อง ฝั่งนี้เฮ็ดอย่างเรียบร้อย เฮ็ดงามนำเด้ข้อยนะ เชือกหมดพอดี ปวดแขนหมด เอาข้อยจนว่าปวดก้าน เอ้ย แต่ก็คุ้มพี่น้อง